안녕하세요. 터닝나우입니다. 비염, 재채기, 콧물도 인체 오염이 원인이다. 40대 여성분의 이야기다. 이분은 초등학교 때부터 빈혈이 심하여 거의 매달 혹은 2달에 한 번씩 병원 신세를 지고 있다. 결혼하고 나서 이유 없이 체중이 불었는데 그로 인해 임신 중독증으로 고생해야 했다. 이분이 셋째 아이를 출산한 후였다. 엎친 데 덮친 격으로 알레르기 비염이 찾아왔다. 쉴 새 없이 터져 나오는 재채기, 끊임없이 흘러내리는 콧물, 눈의 가려움증으로 인해 몸이 공중에 붕 떠있는 느낌이었다고 한다. 수많은 처방을 받았지만 먹을 때 잠깐 나아질 뿐 약을 끊으면 재발되고는 하였다. 내 병은 못 고치나 보다. 포기할 무렵이었다. 아는 분이 인체정화 프로그램을 권하였다. 이번에도 똑같겠지. 나을 것이라고는 생각도 하지 않은 상태에서 기대 반 의심 반으로 인체정화 프로그램에 참여하였다. 그런데 이게 어떻게 된 일인가? 열흘 만에 몸무게가 7kg이나 줄어드는 게 아닌가? 이분은 호전 반응으로 나흘째 되던 날부터 방광 쪽이 많이 아팠는데 이런 증상은 사흘 만에 깨끗하게 사라졌다고 한다. 몸무게를 많이 뺐는데도 살이 처지지 않는 것을 보고 사람들이 너도 나도 비결을 가르쳐 달라고 아우성을 치지 뭐예요. 이분은 남들에게 인체정화를 권하는 한편 자신도 한 달 더 인체정화를 계속하여 총 14kg을 감량하였다. 이를 통해 콧물과 재채기가 일시에 멎는 놀라운 효과를 경험하게 되었다. 아이들 역시 소소한 알레르기를 달고 살았는데 엄마를 따라 효소식을 시작하면서 각종 질환으로부터 벗어나게 되었다. 성인 아토피 한 달 만에 치유되다. 이은규, 부산, 1980년생, 가명. 이은규 씨가 부산에 있는 제2한의원을 찾은 것은 26년 된 아토피 증세 때문이었다. 온몸에 각질이 일어나고 울긋불긋한 발진이 있었는데 이미 9세 때부터 증세가 나타났다고 한다. 처음에는 팔과 다리 부위 접히는 곳에서만 각질이 일어났는데 나이가 들면서 점점 전신으로 번져갔다. 증상이 심할 때마다 피부과에 가서 스테로이드 주사를 맞고 양약을 타 먹는 등 응급처치로 견뎌왔다고 한다. 그러다가 30대 중반에 접어들면서 증상이 악화되더니 더 이상 주사나 약도 듣지 않아 여기저기 한의원도 찾아다녀 보았다. 낫지 않기는 한의원도 마찬가지였다. 그러다가 제2한의원에서 인체정화를 만나게 되었다. 치료를 시작한 지 일주일쯤 지나서 이마에 진물 나는 것이 그치지 않았다. 이제 정말 좋아지나 싶을 때 엉뚱하게 눈이 침침해지면서 앞이 잘 안 보이는 증상이 나타나기 시작했다. 호전 반응이 찾아온 것이다. 해독 초기 갑자기 많은 독소가 배출되면 일시적으로 간 수치가 올라가면서 시력이 나빠지는 현상이 나타난다. 그렇게 한 달을 버티자 차츰 눈이 침침한 증상도 사라졌다. 인체정화를 시작한 지 2달이 지나자 아토피의 60에서 70% 이상이 호전되었으며 전신 소양증도 사라졌다. 더욱 기쁜 것은 1월 28일 처음 내원 시 99kg 나가던 체중이 2달 후인 3월 28일에는 20kg이나 감소된 79kg으로 줄었다는 사실이다. 살이 빠지니 얼굴에 묻어있던 이목구비가 살아나는 것은 물론 발진이 사라져 피부까지 몰라볼 정도로 좋아졌다. 그는 이제 탤런트 저리 가라 할 만큼 멋진 꽃미남이 되었다. 그동안 그를 괴롭히던 만성 피로도 사라져 사회생활도 열심히 하고 있다는 소식이다. 건선은 불치병이 아니다. 마지막 사례로 건선에서 치유된 40대 남성분의 이야기를 하려고 한다. 울산에 사는 이분은 20대 초반부터 건선을 알아왔다. 피부가 은백색의 비늘로 덮이면서 붉고 약간 솟아오른 평평한 발진이 돋는 게 건선의 특징이다. 주로 팔꿈치, 무릎, 머리, 가슴, 등짝, 엉덩이 등의 좌우 대칭으로 생기는데 작은 홍반이 따로따로 발생하거나 여러 개가 한데 뭉쳐 커다란 무늬처럼 나타나기도 한다. 아토피와 마찬가지로 건선도 면역체계의 교란으로 인하여 발생하는 질환이다. 건선을 앓는 분들은 끊임없이 발생하는 각질로 인해 사회생활의 어려움을 겪는 것이 일반적이다. 이분 역시 피부에 진물이 나면서 각질이 생기는 증상으로 인해 회사 워크숍에 참여할 때마다 여간 신경 쓰이는 게 아니었다고 한다.
경남권에서 유명하다는 피부과는 다 찾아다니며 약을 타다 바르고 광선 치료도 받았지만 증세는 좀처럼 사라지지 않았다. 의사는 특별한 치료법이 없다며 지속적으로 관리해 줄 것을 당부하였다고 한다. 이분은 그 밖에 입술이 쉬 마르고 몸이 필요한 증상도 함께 겪고 있었다. 하루는 아내가 인체정화 프로그램에 대한 이야기를 꺼냈다. 무엇이든지 해보자 하고 프로그램에 참여하게 되었다. 그다지 어렵지 않네 하는 생각으로 사흘째를 맞이하던 날이었다. 갑자기 복통이 찾아왔다. 자정이 지날 무렵 화장실로 달려갔는데 어이없는 일이 발생하였다고 한다. 혈변을 보게 된 것이다. 피를 보자마자 아찔하여 아내를 불렀다. 아내는 고개를 끄덕일 뿐 별로 놀라지 않는 눈치였다. 이게 호전 반응이라는 건가 봐요. 평소 이분은 빵을 좋아하고 육류와 면류를 즐겨 먹는 습관이 있었다. 당신 장이 안 좋아서 이런 반응이 나온 것이니 너무 걱정하지 말아요. 이분은 그때만 해도 아내의 말을 믿지 않았다고 한다. 하지만 아내가 너무나 태연한 태도로 인체정화 프로그램을 계속하라고 하는 바람에 하루 2번 먹던 효소식을 3번으로 늘렸다. 그러자 서서히 변화가 나타나기 시작하였다. 가슴, 배 등의 순서로 붉은 반점과 각질이 사라지더니 건선으로 검게 변한 피부가 본래의 살색을 되찾게 되었다. 이분은 한 달간의 인체정화 프로그램을 마치고 나서 완전히 건선으로부터 해방되었다. 또한 입술이 마르는 증상과 만성 피로 증상도 한꺼번에 해결하였다. 이후로 이분은 되도록 밀가루 음식은 입에 대지 않고 있으며 재발을 방지하기 위해 1년에 2번 열흘에 걸쳐 인체정화 프로그램을 시행하는 중이다. 이처럼 크면서 커도 고생인 게 아토피, 알러지, 건선이다. 우리 몸이 외부 자극에 대하여 면역 과잉 반응을 일으킨다는 점에서 알러지, 아토피, 건선은 같은 계통의 질환이다. 이러한 증상은 인체 정화를 통해 몸의 자연 치유 능력을 높여야만 완치에 이를 수 있다. 또한 아이를 평생 고생시키지 않으려면 부모는 임신 전 단계에서부터 몸을 정화하여 아이에게 깨끗한 신체를 물려주어야 할 것이다. 인체 정화야말로 진정한 의미에서의 태교다.